वैश्रवणाय महाराजाय नमः। ओम तत्ब्रह्मा ओम तद्वायुः ओम तदात्मा ओम तत्सत्यं ओम तत्सर्वं ओम तत्पुरोर्नमः। अंतश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः तन्त्वदाप आपो ज्योतिरसोऽमृतं ब्रह्मभूर्भुवस्सुवरो तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। दाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो रामचन्द्र प्रचोदयात्। महादेव्यै च विद्महे रामपत्न्यै च धीमहि तन्नः सीताः प्रचोदयात्। आञ्जनेयाय विद्महे महारुद्राय धीमहि तन्नो हनुमतः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु सदा शिवों यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः। सर्वदेवताभ्यो नमः। वेदोक्तदिव्यसुवर्ण मन्त्रपुष्पाञ्जलिं समर्पयामि। ओम प्रदक्षिण ओम या तार तार पृच्छन्ति प्रदक्षिणपदे पदे पापो हम पाप कर्मा हम पापात्मा पाप संभवः त्रायमां कृपया देवा शरणागतवत्सल अन्यथा शरणास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष जनार्दन। आत्मसंस्कारान् समर्पयामि। पुनः पूजां च करिष्ये। चित्रमाच्छादयामि चावरं बीजयामि नृत्यं दर्शयामि गीतं श्रावयामि आन्दोलिकामारोहयामि अश्वानारोहयामि गजानारोहयामि। समस्त राजोपचार देवोपचार भक्त्युपचार शक्त्युपचार मंत्रोपचार तंत्रोपचार पूजा समर्पयामि। यस्य स्मृत्यानामोक्त्यादवः पूजा क्रियादिशो न्यूनं तां व्याधि सत्यो वन्दे तमच्युतं। చెప్పండి ओम मंत्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वर जनार्दन यत्पूजितं मया देव परिपूर्णं तदस्तु ते। अनेन కావచ్చు సంగీత సంబంధమైనటువంటి సకల సంస్థల చేత అనేక విధాలుగా సత్కారాలు గౌరవాలు పొందినటువంటి డాక్టర్ ఎల్లా వెంకటేశ్వరరావు గారికి వినమ్రపూర్వకంగా సంగీత నాటక అకాడమీ పక్షాన సాదరంగా స్వాగతం పలుకుతూ ఉన్నాం. పెద్దవారు వారు మనందరిలోకి ఇక్కడ ఉన్న వారిలో పెద్దవారు డాక్టర్ ఎల్లా వెంకటేశ్వరరావు గారు. అలాగే చాలామంది విచ్చేశారు. పేరు పేరున అందరికీ స్వాగతం. మరి ముఖ్యంగా చెప్పుకోదలసిన వారిలో మన అయ్యగారి శ్యామ్ సుందర్ గారు మన మధ్య ఉన్నారు. కేంద్ర సంగీత నాటక అకాడమీ పురస్కార గ్రహీతగా వీణ వాద్యంలో సీనియర్ మోస్ట్ కళాకారుడుగా వారు చేస్తున్నటువంటి అనుపమాన సేవ మనందరికీ తెలియంది కాదు. ఎందరెందరో శిష్య ప్రశిష్యుల్ని తయారు చేసి ఆ సంగీత యజ్ఞంలో తాను కూడా ఒక ప్రత్యేకమైనటువంటి రీతిలో సమిధాదిరిగా సేవ చేస్తున్నటువంటి శ్యామ్ సుందర్ సార్కి స్వాగతం పలుకుతున్నాం. అమ్మగారు జయలక్ష్మి గారికి స్వాగతం. ఈ ఒక్క మరి ముందుగా చెప్పుకోవలసినటువంటి పద్మశ్రీ డాక్టర్ శోభారాజు గారు అనమయ్య భావన వాహిని పేరిట అనమాచార్యుల వారి పేరిట చేసినటువంటి ఆమె చేసిన అద్భుతమైనటువంటి సేవ, విశేషించి తిరుమల తిరుపతి దేవస్థానంలో పివిఆర్కే ప్రసాద్ గారు ఉన్నటువంటి రోజుల్లో వారి యొక్క ప్రజ్ఞను ప్రాజ్ఞతను గుర్తించి అక్కడ అనమాచార్యుల వారి ఆ ట్రస్టులో వారికి ఉద్యోగ బాధ్యతలు నిర్వహించినప్పటి నుంచి అద్భుతమైనటువంటి తమ సంకీర్తన గానంతో సాక్షాత్తు అన్నమయ్యకి ప్రియపుత్రికగా ఒక భావన చేసి శ్రీ వెంకటేశ్వరుడే సమస్తంగా భావన చేసి తమ యొక్క గానాలాపలతో అందరినీ అలరించినటువంటి సోదరీమణి డాక్టర్ శోభారాజు గారు. ఆ తర్వాత రామదాసు ప్రాజెక్టులో కొన్నాళ్ళు ఉండి అక్కడ కూడాను కావలసినటువంటి రీతిలో ఆ కార్పస్ ఫండ్ డెవలప్ చేయడంలో కూడా విశేషంగా కృషి చేసి ఇక తాము స్వయంగా ఎన్నెన్ని అవకాశాలు వచ్చినా కూడా వెంకటేశ్వర ప్రభువుని మాత్రమే కీర్తిస్తానని ఒక నియమం పెట్టుకొని
తమ జన్మని సార్థకం చేసుకున్న పద్మశ్రీ డాక్టర్ శోభారాజు గారికి సాదరంగా గట్టిగా మనం కూడా కడతాళతోలు, ఎందుకంటే మనకు తెలిసిన వారు మనవాళ్ళు, మన సోదరిమణి అనేటువంటి ఒక భావన, ఆ ప్రేమతోటి, ఆ మక్కువతోటి వాడి పట్ల ఉండేటువంటి ఆత్మీయతని ఇలా పంచుకుందాం. అలాగే ఇక్కడ ఉన్నటువంటి హైదరాబాద్ సోదరిమణులుగా లలిత హరిప్రియ గారిని ఎన్నో విధాలుగా మనం చూశాం. ఇవాళ హరిప్రియ గారు మన మధ్య ఉన్నారు. అమ్మ లలితమ్మ అమ్మ దగ్గరికి వెళ్ళిపోయినా సోదరిమణి మన మధ్య ఉన్నారు. ఎంతో విశేషమైనటువంటి ప్రజ్ఞ కలిగినటువంటి వారు. బ్రహ్మానందాన్ని పొందడానికి అతి చేరువైన మార్గం ఒక్క సంగీతమేని చెప్పిన త్యాగరాజస్వామి వారినే నమ్మి కొలిచేటువంటి రీతిలో సదాశివమయమైనటువంటి నాదోంకారాన్ని ఆ జీవన్ముక్తులు పొందేటువంటి విధంగా నిత్యము అర్చించి ధరించేటువంటి ఆ తల్లికి వినమ్రపూర్వకంగా సాదర స్వాగతం పలుకుతూ ఉన్నాం. అలాగే ఆ పక్కనే ఉన్నటువంటి డాక్టర్ శేషలత గారు అనేక సంవత్సరాలుగా, దాదాపు 40 సంవత్సరాలకు పైబడి సంగీత యానంలో ఉన్నారు. గౌరవనీయురాలు డాక్టర్ శేషలత గారు సంగీత కళానిధి నేదునూరి కృష్ణమూర్తి గారి శిష్యురాలిగా సంగీత జ్ఞానాన్ని సాధించే భక్తిని జత చేసుకున్నటువంటి గాంధర్వ విద్య సముపార్జించినటువంటి సంగీత కళానిధి నేదునూరి కృష్ణమూర్తి మాస్టర్ గారి దగ్గర విద్య నేర్పినటువంటి శేషలత గారికి స్వాగతం అమ్మ. అలాగే ఇక్కడ చాలామంది దైవజ్ఞ శర్మ గారికి విచ్చేశారు. స్వాగతం సార్ సభాముఖంగా మీకు. చాలామంది ఈ సంగీత కుటుంబానికి చెందినటువంటి పెద్దలు, ఇక వైలిన్ వాద్యానికి సంబంధించి బిఎస్ నారాయణన్ గారు మన మధ్య ఉన్నారు. సీనియర్ కళాకారులు, సీనియర్ మోస్ట్ కళాకారులు. బిఎస్ నారాయణన్ గారు ఆకాశవాణి నిలయ విద్వాంసులుగా దాదాపు 3 దశాబ్దాల పాటు విశేషమైనటువంటి సేవలు అందించి ఈ మధ్య పదవీ విరమణ చేసినటువంటి పెద్దలు వారు. వయలిన్ విద్యలో అద్భుతమైన పేరు గడించినటువంటి ఆ స్వామికి, ఆ మూర్తికి స్వాగతం పలుకుతూ ఉన్నాం. ఇలా చాలామంది పెద్దలు, మా డిఎస్ఆర్ మూర్తి ఉన్నాడు. మృదంగ వాద్యంలో దాదాపు చూస్తానికి అతనికే ఒక 40 ఏళ్ళు లాగుంటాడు, కానీ 50 ఏళ్లుగా విద్యను అలా అద్భుతంగా అనేక సభల్లో ప్రకటనగా గావిస్తూ అందరి యొక్క ఆదరాభిమానాలు చూరుకున్నటువంటి సోదరుడు డిఎస్ఆర్ మూర్తి గారికి స్వాగతం పలుకుతూ ఉన్నాం. ఇక చాలామంది మా బిఎస్ నారాయణ గారు, అలాగే ఇందాక అక్కడ ఉన్నది మా శ్వేతా ప్రసాద్, అతి పిన్న వయసులోనే ఏ గ్రేడ్ సాధించినటువంటి కళాకారిణి. ప్రత్యేకించి సంప్రదాయ సంగీతం, శాస్త్రీయ సంగీతంలో ఒక నిబద్ధత కలిగినటువంటి కళాకారిణి. అద్భుతంగా ఒక నాట్య కదంబాలకైతే ఆవిడ ఉంటే ఎంత బాగుందని ప్రతి ఒక్కరూ కోరుకునేటువంటి రీతిలో అంత స్థాయిలో ప్రజ్ఞ సాధించినటువంటి ప్రాజ్ఞురాలు శ్వేతా ప్రసాద్ గారు. వారి శ్రీవారు మృదంగ విద్వాంసులు రేణుకా ప్రసాద్ గారు సాదరంగా స్వాగతం. ఇక్కడ కనపడుతున్నటువంటి మా టిపి బాలసుబ్రహ్మణ్యం గారు, ఆ శ్రీధరాచార్య గారు, అలాగే మూర్తి గారి పక్కన ఉన్నటువంటి మరొక గారు, మా వినోద్, తర్వాత కోలంక సాయి ఉన్నాడు. కోలంక ఆ స్వాగతం పలుకుతూ ఉన్నాం. ఇక్కడ ఉన్నటువంటి కనపడుతున్నటువంటి ప్రతి వారు అందరూ పేరు పేరున తెలిసిన వారే. ఒక కళ్యాణి గారు కావచ్చు, పద్మ గారు కావచ్చు, అందరూ తెలిసిన వారే. అలాగే మా స్మితా మాధవ్ ఉంది, ఒక గాయనిగా, ఒక అభినేత్రిగా, అటు సంగీతము నాట్యము రెండూ కలగలిసినటువంటి కళనేతగా చెప్పుకోవాలి. స్మితా మాధవ్ కనిపిస్తోంది. చక్కటి శాస్త్రీయ సంగీత గాయని, సమనాట్యానికి తామే పాడుకుని సేవించుకోవడానికి మనకు గొప్ప గర్వకారణంగా మీ అందరికీ సవినంగా విజ్ఞప్తి చేస్తూ, మరి యొక్క త్యాగరాజ స్వామి యొక్క కీర్తనలకు బహుళ ప్రచారం కల్పించడానికి తెలంగాణ సంగీత నాటక మరియు సాహిత్య అకాడమీ చేస్తున్నటువంటి ఈ యొక్క కుంజాల గారికి నేను ప్రత్యేకంగా అభినందన తెలియజేస్తూ, మరి యొక్క సాంస్కృతిక శాఖ మంత్రిగా అంటే కల్చర్ అంటే చాలామంది ఏదో ఆటపాటల మంత్రి అంటారు. కల్చర్ అంటే మన సంస్కృతి, మన సాంప్రదాయాలు. ఇలా సంస్కృతి విధ్వంసమైంది కాబట్టి ఈ విద్వాంసుల యొక్క సంగీతాన్ని వింటే కనీసం ఆ విధ్వంసం కొంచెం తగ్గి మన యొక్క సమాజానికి ఒక పరివర్తన రావడం కోసం ఒక అవకాశం ఏర్పడుతుంది. కాబట్టి మరి సాంస్కృతిక శాఖ
త్యాగరాజ స్వామి వారు. ఇక నాలుగవది జయ
సరి గమని సరి స స స ప ని స స ని ప ప సరి ద ప ప ని ప ప ని ద సరి మరి మరి సరి మరి సరి మరి సరి సా సరి మ ప ని ప మ ని సదర మదిలో స్మరణలే దూర్మదాన జనులకు హరితాపములే కరిగిని దూర్మిసి పురాసనము రోయలేగ సరదమ కరాదినై పరచీతుడై మానవతను దుర్లభ మనసు నిలిచి పరమానందమంతలేక మరమత్సరకామలోభమోహులను దాసుడై మోసబోధిగా మొదటి కులజుడగు సుకులవనులు నరాధములను రోయ సారని మతములను సారియుపరారు ఒకసారి అందరూ శృతులు చూసుకుందాం ప్లీజ్. ఇక్కడ ఒక శృతి బాక్స్ ఉండాలి.